ครับ สวัสดีครับท่านผู้ชมที่เคารพ มื้อนี้บ่าวแอมเราทงสิพาเดินทางไปติดตามตัวเลขกับหลวงพี่มีเส้นครับท่านผู้ชม งวดที่ผ่านมานี่ 58 ก็เข้าจังๆ ครับท่านผู้ชมเนาะ ปล่อยต่องวดครับ งวดวันที่ 17 มกราคม พ.ศ. 2565 นี่ครับ ปล่อยเลข 3 ตัวเอาไปฝากเอฟซีเนาะครับท่านผู้ชมเนาะ ซอยเหลือชาวบ้านครับ ให้ร่ำให้รวยให้ปลดหนี้เด้อเนาะครับเอฟซีเนาะ 3 ตัวบน 2 ตัวล่างครับ 2 ตัวล่างสิเป็นเด็ดๆ ตัวใดครับ ไปรับชมรับฟังกับหลวงพี่มีเส้นกันครับ กราบนมัสการครับ หลวงพี่มีเส้น กราบนมัสการครับ จ้า เจริญพร ครับ ผมบ่าวแอมเราทงครับ หลวงพี่ จ้า โอ้ย งวดที่ผ่านมาคือเข้าจังๆ เต็มเครื่องเลยเนาะ หลวงพี่เนาะ จ้า ก็เข้ามาต่อกันอยู่ ครับผม โอ้ย สุดยอดแม่นคักเนาะครับเอฟซีเนาะ จ้า เอฟซีเพิ่นก็ถามหาหลวงพี่มีเส้นตลอดเลยครับ พอดีมันก็ติดปีใหม่เนาะ หลวงพี่เนาะ ว่าหั่นเนาะ แม่นค่ะ แม่น ก็อาตมาก็ได้บอกอยู่ว่า อันส่งท้ายปี ส่งท้ายปีก็ส่งท้ายปีอีหลีจ้ะ ครับ แม่นอยู่ครับผม อันเป็นจั่งใดเนาะครับ ท้าวเทพสุวรรณ อันใกล้สิแล้วสิเสร็จแล้วบ่ครับ ก็ใกล้แล้วล่ะจ้ะ ใกล้แล้ว ครับ ครับ ก็มีเอฟซีเพิ่นอันขอหมายเลขบัญชีของปู่ ผมก็ให้ไปอยู่ครับ จ้า ครับผม อันเป็นจั่งใดเนาะครับ อันงวดนี้ครับ หลวงพี่ได้เลขแล้วบ่ครับ อาตมาปล่อยตั้งแต่มื้อเลขออกแล้วตั๊ว โอ้ บ่ครับผม บ่ครับ โอ้ เพราะว่าเอฟซีขอมาหลาย โอ้ ครับ ทีแรกก็ว่าสิเว้นไว้จัก 2-3 มื้อล่ะ บาดนี้ทนเอฟซีบ่ไหว ก็เลยต้องปล่อย แม่นอยู่ครับ แม่นอยู่ครับ จ้า ครับผม เพราะว่าถ้าบ่ปล่อยเอฟซีก็โทรมาหลายแม่จ้า ครับผม แม่นอยู่ครับ ก็เลยต้อง ปล่อยก่อนจ้า ครับผม ครับผม หลวงพี่ครับ อันมีตัวใดแหน่ครับ อันเว้าสู่เอฟซีของบ่าวแอมเราทงฟังหน่อยครับ สามตัวที่อาตมาให้เนาะ ก็จะมี 835 เดี๋ยวนะครับเด้อ ครับ 835 ครับ แม่น ส่วนสองตัวก็จะมี 92 72 อาจารย์ เดี๋ยวนะครับเด้อ 835 แม่น 9272 เนาะครับเนาะ แม่นจ้ะ แม่น ครับผม อันคันถ้าเพิ่นมักวิ่งล่ะครับ หลวงพี่ ถ้ามักวิ่งนะ อาตมาให้ 2 อาจารย์ ให้ 2 แม่นจ้ะ ครับ วิ่งล่างหรือบนล่ะครับ หลวงพี่ ก็สามารถวิ่งได้ทั้งบนทั้งล่างอาจารย์ โอ้ ครับ ครับ วิ่งได้ทั้งล่างทั้งบนเนาะครับเนาะ แม่นจ้ะ แม่น โอ้ ครับ 835 ก็ฝากเอฟซีไปนำว่าให้ตัวเลขที่อาตมาให้น่ะ มันเป็นเพียงแค่แนวทางซื่อๆ ครับผม อาตมาบ่ฮู้ว่ามันสิออกตัวใด ครับ ก็ให้เอฟซีฉลาดซื้อฉลาดเล่นเอาเนาะ ครับผม จ้ะ โอ้ สาธุ สาธุครับ หลวงพี่ อัน มีอิหยังเพิ่มเติมอีกบ่ครับ หลวงพี่ ก็อยากจะฝากอยู่ว่า อาตมาเน้นย้ำอยู่เสมอว่าเลข 9 กับเลข 6 มันตัวเดียวกัน ครับ ก็ให้เอฟซีทุกคนเลยล่ะที่ได้ติดตามทางช่องยูทูบเนาะ ที่ติดตามอาตมามาโดยตลอด ครับ ก็สิเข้าใจ แล้วก็สิฮู้ว่าอาตมาสิเน้นย้ำอยู่เสมอ ครับ สำหรับตัวเลขเนาะ ก็ให้เอฟซีน่ะ แม่น เข้าใจเล่น เข้าใจซื้อ ฉลาดเล่น ฉลาดซื้อเอาเนาะ ครับผม ฉลาดเลือกหาเนาะ สลากกินแบ่งรัฐบาลซื้อ ครับ เอาจ้ะเนาะ ครับ จ้ะ แม่นอยู่ครับ อัน หลวงพี่ครับ อวยพรให้เอฟซีบ่าวแอมเราทงหน่อยครับ ปีใหม่ครับผม อัน ก็เนื่องในปีใหม่เนาะ เนื่องในวาระดิถีขึ้นปีใหม่ ก็ขอให้ทางแอดมินของบ่าวแอมเลาะทงเนาะ ครับ แล้วก็เอฟซีผู้ติดตาม ครับ บ่าวแอมเลาะทง แล้วก็ติดตามอาตมามาโดยตลอด ครับ ขอให้เอฟซีทุกคนเลย จงมีสุขภาพร่างกายที่แข็งแรง สาธุ นึกคิดปรารถนาสิ่งใดก็สมดังนึกคิดปรารถนา เจริญในหน้าที่การงาน ครับ ขอให้เจริญยิ่งๆขึ้นไป อย่าเจ็บ อย่าจน อย่าไข้ ขอให้ร่ำๆรวยๆ สุขุสุขคน สาธุ เทอญ สาธุ สาธุครับ หลวงพี่ครับ จ้า เจริญพร ครับ เจริญพร จ้า อันตัวนี้ อันบ่ทันได้ฝันเพิ่มเติมบ่ครับ หลวงพี่ บ่จ้า ยังเลย โอ้ ครับผม ตัวเลขก็มีแค่นั้นแหละที่ให้ไปนั่นแหละจ้า ครับ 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 หลวงพี่ จ้า ครับ จังใดก็ขอให้เอฟซีทุกคนเลยเนาะ จงรวยๆเนาะ ครับ เฮงๆปังๆรวยๆ สุขุสุขคน สาธุ ขอให้ซื้อตัวไหนก็ถูกตัวนั้นล่ะ ครับ สาธุ ตัวที่อาตมาให้ไปนี่ล่ะ ขอให้เข้าสามตัวตรงๆจ้า ครับ เอฟซีจะได้รวยๆกันสุขคนเนาะ ครับ จ้า จ้า โอเคเนาะ จ้า ครับ เจริญพร ขอบคุณครับ เจริญพร สาธุ จ้า กราบลาครับ หลวงพี่ กราบลาครับ จ้า เจริญพร จ้า ครับผม ครับผมเนาะครับ ท่านผู้ชมเนาะ เลขของหลวงพี่มีเส้นกะปล่อยต่องวดครับ ท่านผู้ชมเนาะ เป็นเลขสามตัวกับเลขสองตัวเนาะครับเนาะ แต่เลข 9 กับเลข 6 นี่ให้กลับหัวกันไว้แหน่จักหน่อยเนาะครับ เอฟซีเนาะ หลวงพี่มีเส้นของเฮากะเข้าติดต่อกันมาหลายงวดครับผม กะลองเอาไปเป็นแนวทางเบิ่งครับ งวดวันที่ 17 มกราคม พ.ศ. 2565 นี่เนาะครับเนาะ ก็อย่าลืมกดไลค์ กดแชร์ กดติดตามให้บ่าวแอมเราทงนำเด้อเนาะครับเนาะ เดี๋ยวบ่าวแอมเราทงนี่สิจดตัวเลขของหลวงพี่มีเส้นของเฮานี่ไว้ให้แคปหน้าจอครับ ไปเบิ่งตัวเลขกันครับ ครับผม ท่านผู้ชม นี่เด้อครับ ตัวเลขของหลวงพี่มีเส้นเนาะครับเนาะ ก็แคปหน้าจอไว้เนาะครับ ท่านผู้ชมเนาะ ปล่อยสามตัวครับ ท่านผู้ชม 835 835 ครับ เลขล่างสองตัว 92 ครับ 92 นี่กลับขึ้นนำเด้อครับ เอฟซีเนาะ กลับขึ้นเป็นเลข 6 62 ก็ได้เนาะครับ เอฟซีเนาะ ก็ลองหมุนลองเบิ่ง หลวงพี่เพิ่นบอกครับ แล้วก็ 72 ครับ 72 วิ่ง 2 ครับ บ่ว่าสิเป็นบนเป็นล่างครับผม ท่านผู้ชมเนาะ งวดวันที่ 17 มกราคม พ.ศ. 2566 ครับ ท่านผู้ชม ขอให้มีโชคใหญ่กับหลวงพี่มีเส้นเนาะครับเนาะ 835 835 ก็ตัดเลนครับ 92 72 วิ่ง 2 ครับ สำหรับคลิปนี้บ่าวแอมเราทงกะสิลาท่านผู้ชมไปก่อน เจอกันคลิปหน้าครับ สวัสดีครับ เฮงเฮงรวยรวยครับ เดี๋ยวบ่าวแอมเราทงนี่สิพาไปเบิ่งของดีครับ มีของดีมาฝากเอฟซีครับ ไปรับชมกันครับ บ่าวแอมเราทงนี่ได้เดินทางไปทำบุญอยู่วัดหลวงปู่รอดครับ วัดหลวงปู่รอดเนาะครับเนาะ จังหวัดสุรินทร์ เกจิดังแดนอีสานครับ ได้มีของดีติดไม้ติดมือมาฝากเอฟซีครับ ท่านผู้ชม เป็นของเรียกเงินเรียกทองเรียกทรัพย์ครับ ค้าขาย ไผขายของบ่ดี ลูกค้าบ่ใคร่เข้าร้าน คนย่างผ่าน เอาตัวนี้ไปใช้ครับ ท่านผู้ชม เอาของเมตตาค้าขายไปใช้เรียกเงินเรียกทอง ซื้อเลขซื้อลอตเตอรี่จึงสิได้ถืกเนาะครับเนาะ ท่านผู้ชมเนาะ ไปรับชมรับฟังกับน้องเบิร์ดครับ นั่งถ่าอยู่ข้างในครับ ว่าวิธีใช้ของดีเป็นแบบใดเนาะครับเนาะ อู้ ดีคักครับ ท่านผู้ชม ไปชมกันครับ สวัสดีครับ น้องเบิร์ด สวัสดีครับ สวัสดีครับ โอ้ เนาะ อธิบายให้ฟังหน่อยว่านวดนี่ใช้ยังไงเนาะ อันนี้เรื่องการเมตตามหานิยมมหาเสน่ห์ เรื่องการงานการขายเนี่ย กู้เลิกการท้ายกลับคืนมาได้ ผัวเมียไปหาเมียน้อย ให้กลับคืนคืนมาได้ ผัวไปหาเมียน้อยก็กลับมาได้ กลับแยกคืนกลับมาได้ เรื่องการงานหาเรื่อง อบต. นายกเลือก การงานการขาย ไปพูดกับผู้ใหญ่อย่างนี้เนาะ ครับ คนนิยมชมชอบค้าขายทุกอย่างแหละเนาะ ครับผม สาธุ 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 อันนี้เป็นของหลวงปู่แท้ๆ เลยเนาะ หลวงปู่รอดครับ หลวงปู่รอดเนาะ ครับผม เอาวิธีการใช้ บอกวิธีการใช้หน่อย แตะแล้วก็บี้ เอาใช้เลย ใช้เลย ใช้เลย เปิดออกมาก่อนปั๊บ แตะแล้วก็บี้ บี้อย่างนี้ เออ อธิษฐาน หนึ่ง สอง สาม หนึ่ง สอง สาม ลูบหัวสามครั้ง โอ้ ครับผม ถ้าปากสามครั้ง ลูบหัวสาม ลูบคิ้วสามครั้ง ลูบหัวสามครั้ง รวมทั้งหมดเป็นเก้าครั้ง ครับผม สาธุ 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 โอ้ย น้องเบิร์ดเนาะ ครับผม เป็นลูกศิษย์หลวงปู่รอดเหมือนกันเนาะครับ เนาะ ครับผม มาจากพัทลุง อยู่พัทลุงเลยเนาะ ครับผม สาธุ สาธุ เป็นบุญกุศลครับผม แม่ผมคนรวยพ่อหลวงปู่รอดเนี่ย พ่อนวดนี่แหละเนาะ ครับผม สาธุ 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 ขอบคุณครับ น้องเบิร์ด ขอบคุณครับ สวัสดีครับ ครับผม มีอะไรเพิ่มเติมไหมครับ อธิษฐานอย่างเดียว เราต้องการสิ่งใด ขายที่ขายทาง ซื้อรถซื้ออะไรก็อธิษฐานเอา ได้สมปรารถนาแน่นอน ค้าขายสิ่งของต่างๆ เนาะ แล้วเราจะขอ แล้วแต่เราจะขออธิษฐาน ครับผม ให้คนรักคนหลง ครับผม เมตตา เมตตามหานิยม พูดกับผู้ใหญ่เนาะ ครับผม สาธุ สาธุ ครับ ขอบคุณครับ น้องเบิร์ด ครับ ขอบคุณครับ ครับ สวัสดีครับ สวัสดีครับ สาธุ สาธุ สาธุครับท่านผู้ชม หลวงปู่รอดวัดโคกกลมครับท่านผู้ชม บ่าวแอมเราทงหูยินข่าวก็บ่รอช้าครับท่านผู้ชม เอาไปใช้ เอาไปรวยเลยครับท่านผู้ชม เอาไปรวยนำกันครับ ใช้แล้วดี ใช้แล้วรวยครับ สำหรับท่านใดที่ค้าขายของบ่ค่อยดี ลูกค้าย่างบ่เห็นร้านเฮา คล้ายๆ ว่ามีอิหยังบดบัง หรือว่ามีอาถรรพ์มาบดมาบังหน้าร้าน เฮ็ดให้คนมองบ่เห็นร้านค้าเฮา เดินผ่าน เอานวดของหลวงปู่รอดวัดโคกกลมไปใช้ครับ ดวงจะเปิดทันที รับทรัพย์ทันที ให้เงินในทองไหลเข้ามาในบ้าน ในร้านค้า ร้านขายของเฮาครับ ขายดีปานเทน้ำเทท่า ร่ำรวยเงินทองกันหลายครับท่านผู้ชมเนาะ บ่าวแอมเราทงหูยินชื่อเสียงหลวงปู่รอดมานานแล้ว มื้อนี้ก็มีโอกาสได้มาสักการะกราบหลวงปู่เนาะครับเนาะ ก็บูชานวดไปฝากเอฟซี เอาไปรวยนำกันครับ สำหรับท่านใดที่แบบว่าเลิกกันกับสามี อยากให้สามีกลับมาฮักมาหลง ก็เอานวดของปู่หลอดไปทาครับ ไปทาปากเนาะครับเนาะ อยากให้คนฮักคนหลง เว้าหยังก็ให้ผู้สาว ผู้บ่าวมักนี่ เอาไปใช้ได้คือกันครับท่านผู้ชม เอาไปใช้ได้เลย วิธีใช้ก็เปิดฝาออกมาครับท่านผู้ชม เปิดฝาหลวงปู่ออกมาเนาะครับเนาะ แล้วก็มือแตะๆ ครับท่านผู้ชม มือแตะๆ แล้วก็บี้จั่งซี้ครับ หมุนๆ จั่งซี้ครับ แล้วก็ทาปากสามเทื่อ ลูบปากสามเทื่อนะครับ ทาปากสามเทื่อ ทาคิ้วสามเทื่อ แล้วก็เสยผมขึ้นลูบหัวนะครับ ลูบหัวสามครั้งเนาะครับท่านผู้ชม ข้างในนี่เป็นมวลสารเด้อครับเด้อท่านผู้ชม เป็นมวลสาร เป็นน้ำมันมหาเสน่ห์ น้ำมันมหาเสน่ห์ แล้วก็เป็นว่าน เป็นจุดๆ ดำๆ นี่เป็นว่านมหาเสน่ห์ น้ำมันมหาเสน่ห์ หลวงปู่ปลุกเสกเรียบร้อยเนาะครับท่านผู้ชมเนาะ แอดคาราบาวจนได้แต่งเพลงให้หลวงปู่หลอดล่ะครับท่านผู้ชม จักดังบ่ดังเนาะครับเนาะ แอดคาราบาว พี่แอดคาราบาวนี่แต่งเพลงให้ น้อยนะครับที่แอดคาราบาวจะแต่งเพลงให้เกจิอาจารย์นี่ ส่วนมากก็มีบ่หลายเนาะครับเนาะ มีหลวงปู่คูณ มีหลวงปู่คูณ แอดคาราบาว พี่แอดนี่ก็เป็นคนแต่งให้ แล้วก็มีวัดหลวงปู่หลอดเนาะครับเนาะ วัดหลวงปู่หลอด วัดโคกกลมนี่ก็แต่ง วัดหลวงปู่รวยเนาะครับเนาะ วัดหลวงปู่รวย นี่ก็แต่งคือกันนี่ครับ ได้ยินข่าวว่าใช้ดีแฮงครับ มีแต่เงินไหลมาเทมา คนฮักคนหลง บ่าวแอมเลาะทุ่งก็บ่รอช้าครับ เอาไปฝากเอฟซี ก็โทรมาตามเบอร์โทรนี่แหละครับผม เอาไปเป็นเจ้าของนะครับเนาะ เอาไปใช้ เอาไปฝากญาติพี่น้องก็ได้ครับท่านผู้ชม ท่านผู้ชมครับ เอาไปให้ญาติพี่น้องใช้ เอาไปทาครับ ให้ดวงเงินบารมีเฮาแผ่กระจาย ให้เงินไหลมาเทมาเนาะครับเนาะท่านผู้ชม แล้วก็บ่าวแอมเลาะทุ่งนี่ได้น้ำมนต์มานำครับ ได้น้ำมนต์ของหลวงปู่หลอดมาให้เอฟซีนำครับท่านผู้ชม เอาไปอาบชำระร่างกายเสนียดจังไรที่บ่ดี ที่ราศีมันบดมันบัง เสนียดจังไรในตัวของเฮาสิได้ออก เอาไปดื่มกิน แล้วก็อาบเนาะครับท่านผู้ชมเนาะ แล้วก็เฮ็ดให้ดวงเฮาดี เงินไหลมาเทมาครับท่านผู้ชม มีจำนวนจำกัดเด้อครับท่านผู้ชม มีจำนวนจำกัด บ่าวแอมเลาะทุ่งนี่เอามาบ่หลายครับ เอามาฝากเอฟซีบ่หลาย ก็โทรมาได้ โทรมาได้ครับ มาหาบ่าวแอมเลาะทุ่ง เอาไปเป็นเจ้าของ เอาไปใช้ เอาไปรวยนำกันครับ สาธุ สาธุ ให้ถืกเลขเด้อครับ เอาไปใช้ละให้ถืกเลขลอตเตอรี่รางวัลที่ 1 ร่ำรวย 30 ล้านพุ้นล่ะครับท่านผู้ชมเนาะ ครับผม เดี๋ยวบ่าวแอมเลาะทุ่งก็สิให้เบิ่งตัวเลขกับน้ำมนต์ของหลวงปู่ครับท่านผู้ชมเนาะ ลืมตาเพิ่งทำเลยพอเลย เพิ่งทำเสร็จใหม่ๆ บ่ครับนี่ ครับผม สาธุ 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 อันนี้พี่ผสมน้ำอาบนะพี่ ผสมน้ำอาบเนาะ ครับ เอาดื่ม ดื่มก็ได้เนาะ ดื่มก็ได้ครับ แต่ว่าให้ดีผสมน้ำอาบตอนเช้า ผสมน้ำอาบตอนเช้า ครับ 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 เพราะว่าโดนพวกผีอำอะไรนี่จะหายหมดเลยพวกเนี้ย ครับ โดนของโดนอะไรก็ผสมน้ำอาบเลย แบบเราดวงไม่ดีอะไรเงี้ย เราก็ผสมน้ำอาบเอา ครับ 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 ล้างเสนียดจังไรเนาะ ครับ สาธุ สาธุ โอ้ย ขอบคุณน้องเบิร์ดมากๆ เลยนะครับ ครับผม สาธุ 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 สาธุครับผม สาธุ สาธุ ครับ